އައްސަލާމު ޢަލައިކުމް. އައިސްޓީވީގެ އެކްސްޓްރާ ޓައިމްއަށް ހުރިހާ ބެލުންތެރިންވެސް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޒަލީޝާން ސާމިރު. އާދައިގެ މަތިން ވެސް ހަމަ މި ޕްރޮގްރާމް ބެހިފައި އިންނާނީ ދެ ސެގްމެންޓަކަށް. ދެން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ފޯކަސް ކޮށްލަނީ ލޯކަލް ސްޕޯޓްސްއަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހަމަ ހިނގާ ސްޕޯޓްސްތައް އާއްމުކޮށް އަތޮޅު ތެރޭގަ ވިޔަސް މިކޮޅުގަ ވިޔަސް ދެން ހުރިހާ ގުޅުންހުރި މީހުންނަކާ އިންޓަވިއުކޮށް އަދި އޭގެ ހަބަރުތައް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެން މި ޝޯގަ އެއިމް ކުރާ ކަންތަކެއް. އެގޮތުން ފުރަތަމަ ސެގްމެންޓަކީ މި ސްޕޯޓްސްއާ ގުޅުންހުރި ބައިވަރު ހަބަރުތައް. ދެން އެއަށް ފަހު ސެކަންޑް ހާފްގަ އަޅުގަނޑާއެކީ ބައްދަލުކޮށްލާނީ ހަމަ މި ސްޕޯޓާ ގުޅުންހުރި ވާހަކައެއް ދައްކާލަން ހަމަ ވަރަށް މުހިއްމު ގެސްޓެއް. އަދި އެއްފަހަރު ބެލުންތެރިންނަށް އެކްސްޓްރާ ޓައިމްއަށް މަރުޙަބާ. ދެން އެކްސްޓްރާ ޓައިމްގެ ދެވަނަ ހާފް މަތީ ފެށިފަ. ދެވަނަ ހާފްގަ އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ހާއްސަ ގެސްޓަކާއެކީގަ މި ބައްދަލުކޮށްލަނީ ސްޕޯޓްސްއާ ގުޅުންހުރި. ދެން މިއަދު މިއޮތީ އަޅުގަނޑު ހަމަ މިއަދުގެ ކުރީގެ ސެގްމެންޓުގަ ދައްކާލި ވާހަކަޔަކާ ހަމަ ގުޅޭ ގެސްޓެއް. ހާއްސަކޮށް ވަރަށް މުހިއްމު، ވަރަށް ތަފާތު ސްޕޯޓެއް މި ބާއްވާ ހޯސްޓުކޮށްދޭ ގެސްޓެއް މި ފަހަރު އަޅުގަނޑާއެކީ ބައްދަލުކޮށްލީ. މި ރޮކްސީގެ މި އިވެންޓް ކޯޑިނޭޓަރ، ހާއްސަކޮށް މި ވާދެމު އިވެންޓްގަ މި ހަވާލުވެގެން ހުރި ފަރާތް ފިޝާވިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑާއެކީ ޖޮއިން ކޮށްލީތީ. ބައިވަރު ސުވާލު އެބަހުރި. ހާއްސަކޮށް ވާދެމުން ވީމަ ހަމަ އިތުރަށް ކޮށްލަން ބޭނުންވާ ދޯ ސުވާލުކޮޅެއް އެބައުޅޭ. މި ކޮބާތޯ އަސްލު މި ރޮކްސީ ވާދެމުން ބޭއްވުމުގެ އަސްލު ތިކޮޅުން މި އިނިޝިއޭޓިވް ނެގީ ކީއްވެތޯ؟ ދެން މީތި ތަފާތު ވަނީ ކިހިނެއްތޯ އަސްލު އެހެން އާއްމުކޮށް ބާއްވާ ސްޕޯޓްސްއަށް؟ ޔާ، އަސްލު ވަރަށް ރަނގަޅު ސުވާލެއް. މި ކީއްވެގެންހޭ ރޮކްސީން މި އިނިޝިއޭޓިވް މި ނެގީ ދޯ؟ އަސްލު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ވިސްނުމަށް އައި ބައިވަރު ޒުވާނުން މި ތިބެނީ ކަމެއް ނެތިފައޭ. ދެން މި އަންނަނީ އަޟްޙާ ޢީދު. ދެން އަޟްޙާ ޢީދުގަ އަސްލު މާލެ ތެރޭގަ ނޯވޭ މާބޮޑު ކަމެއް. އެހެންވެގެން މި ފުރައިގެން ރަށްރަށަށް ދާން މި ޖެހެނީ ދޯ. އެހެން މިހާރު އެކަން ނިމުމަކަށް ގެންނަން އަޅުގަނޑުމެން ދެން ކޮފީ ޓޭބަލްއެއް، އަޅުގަނޑުމެން އަބަދުވެސް އިންނާނެ ކޮފީ ޓޭބަލް ކިހާ ވަރަށް ބައިވަރު ކަންތައްތަކާ މަޝްވަރާ ކުރަން. އޭގެ ތެރެއިން ހަމަ އައި ހިޔާލެއް މި ވާށިފާރު ޢީދުގަ ވާދަމު. ދެން ފުރަތަމަ އޭތި އައި ގޮތަކީ ގޭދޮށުގެ މި ޓީމްތައް ބަހާލައިގެން ވާދަމާޔާ މިކަހަލަ ސަކަރާތް ޖަހާލާނެ މި ފަހަރު ޢީދުގަ. އަނެއްކާވެސް އޭތި އެއަށްވުރެ ފުޅާކޮށްލަން ވިސްނުން މިއައީ ދޯ. އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން ޒަމާނުއްސުރެ ވަރަށް ފޯރީގަ ކުރި ކަމެއް ވާދެވުމަކީ. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ހަނދާންވޭ އަޅުގަނޑު ކުޑައިރުގަ އެއީ ހާރުދަން ވާދެމުން ކިޔާ ވަރަށް ފޯރީގަ ކޮންމެ ރެޔަކުވެސް ހަމަ އެ ނަމާދު ތަރާވީސްކޮށް ނިންމައިގެން ހަމަ ވާދެވުމުގެ އެއަށް ތައްޔާރުވެގެން ގޭގެ ގޮސް ޓީވީ ދޮށުގަ މި ތިބެނީ. ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ 10 ގަޑި ބައި ހާކާއިރުހެން މި ޕްރޮގްރާމް ދައްކާނީ އޭރު. ދެން ހަމަ ގޭތެރޭވެސް ހީވާނީ ވައްޓާލަފާނެ. އެކަމު ގޭތެރެއަކުން ދޯ މި ވާދަމަނީ. އެހެން ވަރަށް ފޯރިގަދަ ކުޅިވަރެކޭ މިއޮތީ އޮވިފަ. އެހެން މިފަހަރު ހިނގާށޭ މީތި އަލުން ވުޖޫދަށް ގެންނަން. އެހެން އެގޮތުން ވާހަކަ ދެއްކިގެން ހަމަ ރޮކްސީން މިފަހަރު މި ނިންމީ މި އަޟްޙާ ޢީދުގަ ވާދަމުން. ދެން ވަކި ހާއްސަ ކަމެއް އޮވެގެންތޯ އަސްލު މިއަހަރު ސްޓާޓު ކުރަން ނިންމީ؟ ނޫނީ ހަމަ ކޮއިންސިޑެންޓަލީ އެ ވާހަކަ ދެއްކިއިރު ހަމަ ވީހާވެސް އަވަހަކަށް ފަށްޓަން ހިފީތޯ؟ ދެން އެ ވާހަކަ ދެކިފަ މިއޮތީ އީދާ ގުޅިގެންނޭ. ދެން އީދަކީ އޭގެ ޒާތުގަ އަސްލު މި ކުޅިވަރަކީ ޓޯނަމަންޓެއް ގޮތަށް މިއޮތީ މިހާރު އިއުލާން ކޮށްފަ. އެހެންނަމަވެސް ހަގީގަތުގަ ވާދެވުމަކީ އަޅުގަނޑުމެންގެ ހަމަ ލޭގަ ހިނގާ ކަމެއް، ކުޅިވަރެއް ކުރީއްސުރެ. އަނެއް މިހާރުވެސް ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ އަޟްޙާ ޢީދުގަ ކުޅިވަރެއް ގޮތުގަ ވާދަމާނެ. އެހެން ހަމަ މާލެއަކީވެސް ހަމަ ރަށެއްތާ. އެހެން އެފަދަ އެ ބީދައިން ހަމަ މިފަހަރު އަނެއް އަޅުގަނޑުމެން ނިންމީ މި ވާހަކަ ދެކެވުނީމަ މިކަން ހިނގާށޭ ކުރަން. ދެން އަނެއްކާ ބައިވަރު ޔޫތުން އަނެއް މި އެންގޭޖުވާ ކުޅިވަރެއް ދޯ. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމީ ހަމަ ބައިވަރު ރައްޓެހިން ތިބުމާ އެއްކޮށް ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްފަ. އަނެއް އެބޭފުޅުން ވެސް ވަރަށް މިއަށް ޕޮޒިޓިވް. އެހެންވީމަ އަނެއް ކޮންމެސް އެއްބައެއް އިސްނަގައިގެން ދޯ މި އޮވިފައި ކުޅިވަރެއް ގެނެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަހަރު މި ނިންމީ ހަމަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް ވެސް ހުރި. އެހެން ނަމަވެސް މި ގޮންޖެހުންތަކާ އެއްކޮށްވެސް މި އަޟްޙާ ޢީދުގަ ވާދަމާނީ. ދެން މި ވާދެވުމޭ ބުނީމަ އަސްލު މިހާރު ފިޝާވިން ބުނީ ކުޑައިރު ހަމަ ބަލާފަ މި ޝޯ އެއްޗިހި ބަލާފަ ހުންނާނެ. ދެން އެކަމު އުޅޭނެ ހަމަ މި ބެލުންތެރިން ތެރޭގެ ތަންކޮޅެއް ޔަންގު ކުދިން އުޅޭނެ ހަމަ މި ފޯމެޓް ވެސް ނޭނގޭ ވަރަށް. ދެން އެހެންމަ ކޮންމެސް ވަރަކަށް ކިޔާލަދީބަ އަސްލު ވާދެވުމުގެ އިންނާނީ ކިހިނެއްތޯ ހަމަ އެ ދާ ގޮތް؟ މިސާލަކަށް ވަކި ގަޑިއަކަށްތޯ އިންނާނީ؟ މިހާރު އަނެއް މި ދެ ޓީމް، ދެ ފަޅީ އޮންނާ ދެ ޓީމް ދެން ވާ އިންނާނެ. ދެން އޭގެ ހުންނާ ޑިސްޓެންސްތަކެއް މެދުގަ އިންނާނެ. މި ހަމަ ރިބަންއެއް. ދެން އަނެއް ވަކި ޑިސްޓެންސެއް އިންނާނެ އަނެއްކާ ދެ ރިބަން. ލައިނެއް ވެސް އިންނާނެ ބިންމަތިން ވެސް ފެންނަ. ދެން އަނެއް ރެފްރީ ވެސް ހުންނާނެ، ރެފްރީ އެ މެދު ކޮށްފަ މި ވިސަލް ކުރަނީ. ވިސަލް ކުރީމަ ޓީމެއްގަ ތިބޭނީ އަށް ޕްލޭޔަރުން ތިބޭނެ ކޮންމެ ފަރާތެއްގަ ވާ ދަމަން. ދެން އޭގަ އެކި ކޯޗުން އެކި އުކުޅު މި ބޭނުން ކުރަނީ. ކޯޗެއް ވެސް އޮންނާނެ އަސްލު އެންމެ މުހިއްމު އެކަކު ކޯޗަކީ ވާ ދެމުމުގަ. އެ ކޯޗުގެ އިރުޝާދަށް ދަމާނީ ވެސް، ކޯޗުގެ އިރުޝާދަށް ހުއްޓާނީ ވެސް، ހަމަޖެހިލާނީ ވެސް. ޖުމްލަ 5 ވަރަކަށް މިނިޓު އިންނާނީ ކޮންމެ ދެމުމެއްގަ. ޖުމްލަ އިންނާނީ ތިން ދެމުން. އޭގެ މާނައަކީ ދެ ދެމުން ގެންގޮސް އޭތި މޮޅުވެފައި. އެހެންވީމަ އެ ތިން ދެމުން 5 މިނިޓު. ދެން ހަމަ ތައްޔާރުވުމުގެ ގޮތުން ރެފްރީ ކަށިގަނޑު އެންމެ ފުރަތަމަ ކަށިގަނޑު އަޅާނީ އެއީ 30 ސިކުންތު ލިބޭނެ ކޮނެލަން. އެއީ ރަނގަޅަށް ފައި އެއްޗިހި ވިއްދާލާ ތަންކޮޅެއް ސްޓޭބަލްކޮށް ހަރުދަނާ ޕޮޒިޝަނެއް ނަގަން ވެގެން އެ ދޭނެ 30 ސެކަންޑްސް ވަރު. ހަމަ 30 ސެކަންޑްސް ވާ ރެފްރީ އަޅާލާނެ ދެ ވިސަލް. އެޅީމަ ހިސާބުން ހުއްޓާލަން ވަލުގަ ހިފަންވެ ރެޑީ ވާން. ދެން އަޅާ ވިސަލްއަކީ ދަމަންވެ. ދެން ވަރު ހުރި ބައެއް ދަމާލާނެތަ؟ އަނެއްކާ އޭގަ މި ކޯޗު މުހިއްމުވާ ސަބަބަކީ ކޯޗު ބުނާނެތަ އާ ދަމާލާށޭ. ދެން އަޅުގަނޑަށް ފެނުނު އިރުގަ ހަމަ އަޅުގަނޑު ހަނދާންވޭ ހަމަ ވަރަށް ތަފާތު މޮޅު ކޯޗުން އުޅޭ މީގަ ހަމަ. އެބޭފުޅުން އެ ގެންގުޅޭ އުކުޅުތަކާ އެ ޖައްސާ ވައްތަރުތަކާ ވަރަށް ތަފާތު ކޯޗު. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަހަރު މި މުބާރާތުގެ ހަމަ އެހާ މޮޅު ތަފާތު ކޯޗުން ފެނިގެން ދާނެ ކަމަށް. ދެން މިފަހަރު ހަމަ ތިކޮޅުން ފާހަގަކޮށްލާ މި ޓީމްސް ތައްތާ ބެހޭނެ ދޯ؟ ދެން ޓީމްސް ކިތައް ޓީމްތޯ މިފަހަރު މި އިންނަނީ؟ އަދި މިހާތަނަށް މިހާރު ފެށެން ކައިރިވެފަތާ މި އިނީ ދޯ؟ ދެން އެ ސެލެކްޝަން ޕްރޮސެސް އެއް އިންތޯ؟ މިހާރު ވެސް އަޅުގަނޑުމެން އަނެއް މި ޑެޑްލައިން 25th އިން ހަމަވެގެން މިދިޔަ. ދެން ހަމަ ބައެއް ފަރާތްތަކުން ގުޅާ މި މުއްދަތު އިތުރުކޮށްދޭން ރިކުއެސްޓް ކުރީމަ މި މަހުގެ ނިޔަލަށް މިހާރު އޮތީ އަނެއް އަޅުގަނޑުމެން އެ އޯޕަން ކޮށްލާފަ. ދެން ހަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށް ވުރެސް މިހާރު ވަރަށް ރަނގަޅުވަމުން ދޭ. މިހާރު ވެސް ހަމަ ގައިމުވެސް 10 ޓީމަށް ވުރެ ގިނަ ވެއްޖެ މީގަ ބައިވެރިވެފަ. އެއީ ހަމަ ވަރަށް ރަނގަޅު އަދަދެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ މުބާރާތަށް ދާއިރު އަޅުގަނޑު އުއްމީދު ކުރަން 16 ވަރަކަށް 20އަކަށް ޓީމު ލިބިގެން ދާނެ ކަމަށް. ދެން ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މި މުބާރާތް އޯޕަން ކޮށްލީ އަންހެން ފިރިހެން. ދެން މިހާތަނަށް ފިރިހެން ޓީމު ހުސް ބައިވެރިވެފަ އޮތީ. އެހެން ނަމަވެސް ހަމަ އަދިވެސް ފުރުސަތު އޮތް އަންހެން ޓީމްތައް ބައިވެރިވާން. އެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް މި މުބާރާތުގަ އަންހެން ޓީމު ފެނިގެން ދިޔުން. ދެން މި ތި ހަމަ ފާހަގަކޮށްލި ކޯޗުން ހުންނަ ވާހަކަ. ދެން މި ފަހަރު މުބާރާތް އިއުލާން ކޮށްލިއިރު ކުރީގެ އެއްކަ ވާދަމަން އުޅުނު މީހުން ތެރެއިން ބަޔަކު އެބަ އުޅޭތޯ އަނެއްކާވެސް ހަމަ މިއަށް އަންނަ ވެޓަރަންސް ކޮޅެއް އުޅޭނެ ބާއޭ؟ ހަމަ އެއްވެސް ޝައްކެއް ނެތް މީގަ ފެނިގެން ދާނެ ވެޓަރަންސް. ހަމަ އަޅުގަނޑަށް އަނެއް ފޯމުތައް ވާހަކަ ދެއްކިއިރު ހަމަ އަޅުގަނޑަށް މޫނުތައް ފެނުނު. މީގަ ވަރަށް ތަޖުރިބާކާރު ހަމަ ވަރަށް ވަރަށް މޮޅެތި ނަންނަން ކިޔާ ޓީމުތައް ކުރީގަ އަޑުއިވޭ ކައްޓި ހިތްވަރު، ބޮޑު ފުންގަނޑު، ދެން އަޅުގަނޑުމެން ގާމަގު. މިގޮތަށް ހަމަ އަނެއް ވަރަށް ވަރުގަދަ ޓީމްތައް ފެނިގެން ދާނެ ފަހަރުވެސް. ދެން މި ވާދެމުން ތިބުނާ ހަމަ ވަރަށް ތާރީހީ ކުޅިވަރެއް ގޮތުގަ ދިވެހިން ތެރޭ ވަރަށް ކަމުދާ ކުޅިވަރެއް. ދެން ފިޝާވިން ދެކޭ ގޮތުގަ އަސްލު ކީއްވެތޯ މިހެން މި ވަނީ؟ އަސްލު މިއާ ކޮންމެ ސްޕޯޓެއްގެ އިންނާނެ ކޮންމެސް ކަހަލަ ކަމެއް އެ މީހަކަށް ވަރަށް ކަމުދާ އެ ބަޔަކަށް. އެހެންވެ އަޅުގަނޑުމެން ކީއްވެތޯ މިހާ ބޮޑަށް އަސްލު މިކަމާ ގާތްވެފަ މި އިންނަނީ؟ އަސްލު އެ ކުރީ ކާބަފައި ޒަމާނުއްސުރެ މިކަން އައިސް މި އިންނަ ގޮތަކީ އަވަށު ފޯރީގަ ވަރަށް ފޯރީގަ ކުރިއަށް ދާ ހަރަކާތެއް މީ. ދެން އަވަށު ފޯރީގަ އޭރުގަ ހަމަ އެއް އަވަށް އަނެއް އަވަށަށް ކޮންމެ ކުޅިވަރެއްގެސް އޭރު ފުޓުބޯޅައެއް ވިޔަސް، ވޮލީ ކުޅުނަސް، އަދި ހަންޑި ދަނޑި މިކަހަލަ ކުޅިވަރު ކުޅުނަސް، ވަރަށް ފޯރީގަ އޮންނާނެ އޭރު އަވަށު ފޯރި. އެ ފޯރީގަ މި އަންނަނީ މިހާރު އީދު ތެރޭގަ ރޯދަ މަހު މި އޮންނަނީ. އެ ރޯދަ މަސް އެއްޗީގަ ވާގޮތަކީ އިތުރު ކަމެއް ނެތީމަ ޓީމް ވޯކް އެއްޗެއް ވެފަ، ރޭގަނޑު ގޮސް ޕްރެކްޓިސް ކޮށްފަ، އެކި ސަރަހައްދުގަ ހަމަ އަޅުގަނޑު ހަނދާންވޭ މި ޕްރެކްޓިސް ކުރަން ވެސް ގޮސް ހަމަ ޓީމްތައް ހަދާގެން، ސައި ހަދާގެން، ކާ ވަރަށް ބޮޑެތި ކަންތައްތައް އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެނީ މި ކުޅިވަރަކީ ޓީމް ވޯކް އެއްޗެއް ވެފަ، އެ ދުވަސްކޮޅުގެ އިންނަ ގުޅުން ވަރަށް ބޮޑަށް ބަދަހިވެގެން ގޮއްސަ ނުދަންނަ އެތައް ބަޔަކާ ދިމާވެ، ވަރަށް ރަނގަޅު ޕޮޒިޓިވް ކަންތައްތަކެއް މީގަ ހުރީމޭ އަޅުގަނޑު ހީވަނީ އެހާ ފޯރީގަ މިކަން ކޮށްފަ އޮތީ. ދެން މިކަން ކުރުމުގަ އަސްލު ކޮންކޮން ބައެއްގެ އެހީތެރިކަމެއްތޯ މި ލިބުނީ؟ މިސާލަކަށް މިހާ ބޮޑު އިވެންޓެއް މި ސްކޭލްގަ ބާއްވާއިރު ހަމަ ކޮލެބަރޭޓަސް ކޮޅެއް އުޅޭނެތާ؟ އަޅުގަނޑުމެން އަސްލު މިވަރުގެ ބޮޑު ކަމެއް ކްލަބަކަށް އެކަންޏެއް ހަގީގަތުގަ ނުކުރެވޭނެ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ސްޕޯޓްސް މިނިސްޓްރީއާ. ދެން ސްޕޯޓްސް މިނިސްޓްރީގެ މިނިސްޓަރ ވާހަކަ ދެއްކިއިރުގަ ހަމަ އެބޭފުޅާ ވަރަށް ޕޮޒިޓިވް އަދި ހާއްސަކޮށް އުވިފަ ނެތިފަ އޮތް ކުޅިވަރެއް. އަޅުގަނޑުމެން ޒުވާނުން ވާހަކައަކީ މިކަމަށް އިސްނަގައިގެން ދިޔާމަ ހަމަ ވަރަށް ޕޮޒިޓިވް. ދެން އެދުވަހުން ފެށިގެން ހަމަ މިއަދާ ހަމަޔަށްވެސް ހަމަ ބަރާބަރަށް ކޮންމެ ދުވަހަކު މިކަން ދާގޮތް ހަމަ ބައްލަވާ ހުރިހާ އަޕްޑޭޓްސް ދެމުން ދަނީ. ދެން ހަމަ އަޅުގަނޑުމެންނާ މުބާރާތުގެ އެފިލިއޭޓް ވެގެން ސްޕޯޓްސް މިނިސްޓްރީ މިހާތަނަށް މިއޮތީ. ދެން އަދި ހަމަ އަނެއް އެޗްޑީސީން ވެސް، ހެރިޓޭޖުން ވެސް، ހުޅުމާލެ ޕޮލިސް އަދި މި ރެޑް ކްރެސެންޓް މި ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑުމެންނާ ގުޅިގެން. ދެން ބެވަރޭޖް ގޮތުގަ ތާޒާ ވެސް އަޅުގަނޑުމެންނާ ޖޮއިން ވެފަ. ދެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ ހަމަ އުރީދޫ ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް އޮތްކަމުގެ އުފާވެރި ހަބަރު މިއަދު އަޅުގަނޑަށް ލިބިފަ. އެހެން ހަމަ ވަރަށް ބައިވަރު ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްކޮށް މިކަން މި ރޭވިގެން ދަނީ. އެހެން ވަރަށް ބައިވަރު ކޮލެބްރޭޓާސް އާއެކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު ދެން ތި އަޑު އިވުނު ގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމަ ވެގެން ދާނެހެން އިވެންޓް. އަދި އިތުރަށް ފިޝާން ކޮށްލަން ބޭނުންވާ ބައިވަރު ސުވާލު އެބަހުރި. އެކަމް މިވަގުތު އަޅުގަނޑު މި ޖެހިލަނީ ހަމަ ވަރަށް ކުޑަކުޑަ ބްރޭކަކަށް. އިންތިޒާރު ކޮށްލައްވާ. އަދިވެސް އެއްފަހަރު ބެލުންތެރިންނަށް ހަމަ މި އެކްސްޓްރާ ޓައިމްގެ ސެކަންޑް ހާފަށް މަރުހަބާ. ބްރޭކްގެ ކުރިން އަޅުގަނޑު ދިޔައީ ފިޝާބިންނާ ވަރަށް ބައިވަރު ސުވާލުތަކެއް ކުރަމުން. ކުރިޔަސް އެބަހުރި ހަމަ ވަރަށް މުހިއްމު ސުވާލުތަކެއް ކޮށްލަން ބޭނުންވާ މިހާ މި ބޮޑު އިވެންޓަކާ ބެހޭ ގޮތުން. ދެން އަޅުގަނޑު ބެލުންތެރިންގެ ތެރޭގަ ހުރެދާނެ ޓީމެއް ހަދައިގެން ހަމަ އަންނަން ބޭނުންވާ ބަޔަކު. ދެން މި އެންމެ ބޮޑަށް ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ލޯކަލީ ކިހިނެއްތޯ އެ ވަނީ ތަރުހީބު މިކަމަށް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. މި ވަރަށް ގިނަ ފަރާތުން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ތަރުހީބު ލިބެމުން އެބަދޭ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ފަހުން އަޅުގަނޑުމެން އެމްބެސެޑަރެއް ގޮތުގަ ހަމަޖެހިގެން ދިޔަ ހަމްބެ، ޓިކްޓޮކް ހަމަ ނަން މަޝްހޫރު ނަމަ. ހަމްބެ ވެސް ހަމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ވާހަކަ ދެއްކި ހިސާބުން ބުނީ ތި ވަރުގެ އިނީޝިއޭޓިވްއެއް ނެގީމަ ތިމަންނަ ކޮންމެ ކަމެއް ކޮށްދޭން މިތިބީ ރެޑީގަ ދޯ. އެހެން އެހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ލައިވް ކޮށްދީ ހަމަ މި ޕްރޮމޯޝަންގެ ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް އެބަ ދޭ މިހާރުވެސް ކުރިއަށް. އޭގެ އިތުރުން އަނެއް ވީޑިއޯ އެޑިޓިން އަނެއް ކޮމްޕިޓިޝަނެއް ވެސް އެބައިން ހަމްބެ އިއުލާން ކޮށްފަ. އޭގަ ހަމަ ވީޑިއޯ އަނެއް ހަމްބެ ދައްކާފިން ވީޑިއޯ އެއްޗެއް ހަދާފަ އެއަށް ލީމަ އެއްވަނަ ހޮވޭ ފަރާތަކަށް 5000 ރުފިޔާ އިނާމެއް ވެސް އަނެއް އަޅުގަނޑުމެން ރޮކްސީ ފަރާތުން މިއޮތީ ހަމަޖައްސާފަ. ދެން އޭގެ އިތުރުން ހުޅުމާލެ ފުލުހުންނާ ބައްދަލުކުރި ދުވަސް ހަމަ ފުދޭވަރަކަށް ހައި ރޭންކް ބޭފުޅުން އެތާ ތިއްބެވިސް. ހަމަ ބޭފުޅުން ވެސް ބުނީ ތި އިސްނެންގެވުމަށް ހަމަ ސެލިއުޓް. ވަރަށް ބަރާބަރު އިސްނެންގެވުމެކޭ. އެބޭފުޅުން ދޭންޖެހޭ ހަމަ ހުރިހާ އެއްބާރުލުމެއް ލިބޭނެ. ދެން ހަމަ އަޅުގަނޑު ވާހަކަ ދެއްކި އެއްވެސް ބަޔަކު ނުބުނޭ ތިކަން ނުކުރާށޭ. ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ދިން ނަސޭހަތަކީ ވެސް އަދި އަޅުގަނޑުމެންނަށް ހިތްވަރު ވެސް ދޭ ތިކަން ކުރާށޭ، ކުރެވެން އޮތް ގޮތަކަށް ތީ ވަރަށް ރަނގަޅު ކަމެކޭ. ދެން މި ފާހަގަކޮށްލެވޭ ގޮތުން މިހާރު މި އެރޭންޖް ވެފަ މީނީ ސެންޓްރަލް ޕާކްގަ ދެއްތޯ؟ ސެންޓްރަލް ޕާކް ކީއްވެތޯ އަސްލު ނަގާފަ މީނީ މި ލޮކޭޝަނެއް ގޮތުގަ؟ މިހާރު އަނެއް ސަރުކާރުން ވެސް މިއޮތީ އީދު ވަރަށް ގްރޭންޑްކޮށް ސެންޓްރަލް ޕާކް ހެރިޓޭޖާ އެޗްޑީސީއާ ގުޅިގެން ބާއްވަން ނިންމާފަ. އެތާގަ ވަރަށް ބައިވަރު ހަރަކާތްތައް ދާއިރުގަ އޭގެ ތެރެއަށް އަޅުގަނޑުމެން ވާދެމުން ވެސް މިލީ. ދެން އެ ސަރަހައްދަކީ އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ މިހާރު އަނެއް މި ނެގެން އޮތް އެންމެ ރަނގަޅު، އެންމެ ކްރައުޑް އެއްކުރެވޭނެ އެއް ތަނަށް ވެފަ. އެހެންވީމަ އަނެއް ނިމިގެން މިދިޔަ ބައިބަލާއެއް ބަލާފަ، ބައިބަލާވެސް ވަރަށް ފޯރީގަ ހަމަ ވަރަށް ސުލްހަވެރިކޮށް، ވަރަށް ހިތްގައިމު މުބާރާތެއް ނިމިގެން ދިޔައީ. އެހެންވީމަ އެ ސަރަހައްދަކީ މިކަން ކުރަން އޮތް އެންމެ ރަނގަޅު ސަރަހައްދަށް ވާތީވެ އަޅުގަނޑުމެން ނިންމީ މިފަހަރު އެތާ އެކަން ކުރަން. ދެން ނުދެވޭ މީހުން ވަރަށް ބޭނުންވާނެ މިކަހަލަ ފޯރިގަދަ އިވެންޓެއް. ފިޝާވެސް ބުނި ހަމަ އެ މެޖިކް ކެޕްޗަރ ކުރަން އަޅުގަނޑުވެސް ބޭނުން. އެހެންމަ މި އެއްވެސް ބަޔަކާއެކީ އަދި އިބައިންތޯ ހަމަ މި ލައިވް ކުރަން އެއްވެސް އޯގަނައިޒް، އެއްވެސް އެކަލަ މި އެރޭންޖްމަންޓެއް ހެދިފަ؟ އަޅުގަނޑުމެން މި މެންދުރު އެބޭފުޅުންނާ އެއްކޮށް ހަމަ މި ލައިވް ކުރުމުގެ ކަންތައް ވެސް ކުރިއަށް ދާނެ. ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވާދެމުގެ މި ހަރަކާތް އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ނިމެންދެން ވެސް ލައިވް ކަވަރޭޖް ފެނިގެން ދާނެ. އެ ހަމަ ޔަގީން. ދެން މި ސޯޝަލް މީޑިއާ ތުރޫކޮށް ފޮލޯ ކޮށްލަންޏާ ކިހިނެއްތޯ ހަދާނީ؟ އަޅުގަނޑުމެންގެ ޕޭޖް ހަމަ ރޮކްސީ ޕޭޖަށް ހުރިހާ ޑީޓެއިލްސް ލިބެން ހުންނާނެ. އޭގެ އިތުރު ވާދެވުމުގެ ޕޭޖެއް މިހާރު ވާނީ ކްރިއޭޓް ކޮށްފަ. ދެން ހަމަ އޭގެ އިތުރު އިންސްޓަގްރާމުން ވެސް، ޓިކްޓޮކުން ވެސް ހަމަ ހުރިހާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމަކުން ފެނިގެން ދާނެ މިހާރުވެސް. ރޮކްޒީ ބޮޑަށް ސަރޗް ކޮށްލީމަ ފެނިގެން ދާނެ ހުރިހާ މައުލޫމާތެއް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެންމެ ފުރަތަމަ ބާއްވާ މުބާރާތުގަވެސް ޕްރައިޒް ޕޫލް މީނީ ވަރަށް ބޮޑުކޮށް. އެއީ ވަރަށް ގިނަ މީހުން އެންމެ ފުރަތަމަ ބުނާއިރު އަޅައިގަންނާނެ އެތަންކޮޅު ކަންނޭ އަޅުގަނޑަށް ހީވަނީ. ހަމަ ވަރަށް ރަނގަޅު ޕްރައިޒް ޕޫލެއް އިބަ. އެހެންމަ މި ޕްރައިޒް ޕޫލާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ބެލުންތެރިންނަށް ކިޔާދީ. އަޅުގަނޑުމެން އިންނާނީ މުޅި މުބާރާތަކީ 1 ލައްކަ ރުފިޔާގެ މުބާރާތަކަށް. މި 1 ލައްކަ ރުފިޔާގެ މުބާރާތެއް އެއީ ޗެމްޕިއަން ޓީމް، ރަނަރަޕް ޓީމް، އަންހެން ފިރިހެން. އަދި އޭގެ އިތުރުން އެންމެ މޮޅު ކޯޗަށްވެސް ފައިސާގެ އިނާމު ލިބިގެން ދާނެ. ދެން މިވަގުތު ހަމަ އަޅުގަނޑު ކުރިންވެސް މި ދެންނެވި އަންހެން ޓީމެއް އަދި ނެތޭ ލިބިފަކާއެއް. އެހެން ނަމަވެސް ހަމަ 1 ލައްކަ ރުފިޔާ އެއްވާވަރަށް މުބާރާތުގެ އިނާމު ހަމަޖެހިގެން ދާނެ ކަމަށް. އެއީ ހަމަ ޔަގީންކަމެއް. ދެން މިކަހަލަ މުބާރާތެއް ބާއްވާއިރު ވަރަށް މުހިއްމު ކަންނޭ އަހާލަ ހަމަ ރޮކްޒީން ޕްލޭން ކުރަނީ މި މުބާރާތަކީ ކޮންމެ އަހަރަކު އޮންނާނެ ކަހަލަ ގޮތަކަށް ހެއްޔޭ މުބާރާތަށް ތި ވިސްނަނީ؟ ހަމަ ގައިމުވެސް މިހާ ބޮޑު މަސައްކަތެއް ކޮށްފަ އަޅުގަނޑު ބޭނުން ނޫން ހުއްޓާލާކަށް. އެ ކުރިއަށް އޮތްތާގަ މިއަށްވުރެއްވެސް ފުރިހަމަ އަދި މިއަށްވުރެއްވެސް ބޮޑު މުބާރާތްތައް ފެނިގެން ދާނެ. ހާއްސަކޮށް ވާދެމު ކޮންމެ އަހަރަކުވެސް އޮންނާނެ އިރާދަކުރެއްވިއްޔާ. ދެން މީގެ ސަބަބުން އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަހަލަ މުބާރާތްތައް ބޭއްވުމަކީ މި ލޯކަލީ ކޮމިއުނިޓީ ވައިޒްކޮށް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭ. ހާއްސަކޮށް ފާހަގަކޮށްލި ގޮތަށް ޔޫތުންނަށް ހަމަ އެ ވަރަށް މުހިއްމު ޕާސް ޓައިމަކަށް ވެގެންދާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ބައިބަލާވެސް ކޮންމެ އަހަރަކު މި ވެގެންދަނީ ތަންކޮޅެއް މާހައުލު ރަނގަޅުކޮށްލަން އޮންނަ ވަރަށް މޮޅު ކަމަކަށް. ދެން އެގޮތުން ކޮންކަހަލަ އިމްޕެކްޓެއްތޯ މިކަމުން ކުރާނީ ސްޕޯޓްސް ކަލްޗަރއަށް ދިވެހިރާއްޖޭގެ؟ މިހާރު އަނެއް އަސްލު ވީހާވެސް ގިނަ އާއިލާތަކުން ހަމަ މި ހަރަކާތުގަ ބައިވެރިވާންވީ. މި އިވެންޓަކީ ގަޔާ ގަޔާ ޖެހިގެން ކުޅޭ ކުޅިވަރެއް ނޫން އެއްވެސް ހާލަތެއްގަ. ހަމަ ވަރަށް ފޯރީގަ ދެ ފަޅިއެއްގަ ދެ ޓީމް ތިބެގެން މި ވާދެމުން މި އޮންނަނީ. ދެން ހަމަ އާއިލާތަކުން ވެސް އެ މާހައުލަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ މަޖާކޮށްލަން ހަމަ އެންމެ ރަނގަޅު މާހައުލު. އެ ތަނުގަ ސްޓޯލްތައް ވެސް އޮންނާނެ، ބައިވަރު ކުޅިވަރުތައް ސަރުކާރުން ވެސް މިއޮތީ ރާވާފަ. އެހެންވީމަ އެއާ އެއްކޮށް ވާދެމުން އަޅުގަނޑަށް ހީވަނީ މި އިތުރު ފުރިހަމަ ކަމެއް ކަންނޭނގެ މި ގެނެސްދެނީ އެތަނަށް. އެހެންވީމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ގޭގަ ނުތިއްބަވާ ހުޅުމާލޭގެ އެ ސަރަހައްދަށް ހަމަ ދާންވީ. އަނެއްކާ އަޅުގަނޑުމެން އޯޕަނިން އޮންނާނެ ވަރަށް ރަނގަޅު ޝޯއަކާ އެއްކޮށް ހަމަ ރާއްޖޭގެ މަޝްހޫރު ފަންނާނުން ވެސް ފެނިގެން ދާނެ. އޭގެ އިތުރުން ބައެއް ކަހަލަ ސަޕްރައިޒް ހަރަކާތްތައް ވެސް އޮންނާނެ. ދެން އަޅުގަނޑުމެން މި މުބާރާތަށް ހަމަ ވަރަށް ހާއްސަ ލަވައެއް ވެސް އިފްތިތާޙު ކުރާ ގޮތަށް އޮތީ މިހާރު ހުރިހާ ކަމެއް ވެސް ނިމިފަ. އޭގެ ޓީޒާ ތަންތަންކޮޅު ވެސް މިހާރު ފޭސްބުކުން ވެސް ފެންނާނެ. އެހެންވީމަ މިއީ ވަރަށް ތަފާތު ފެށުމެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ ނިންމާލުން ވެސް ހަމަ އެހާ ގްރޭންޑްކޮށް އިރާދަކުރެއްވިޔާ އޮތީ ރާވާފަ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންވަނީ އަހާލަން ހަމަ އިތުރު ސުވާލަކަށް. މި ރޮކްޒީ އޭޒް އަ ކްލަބް މި ކީއްވެތޯ އަސްލު މިހާ އަހައްމިޔަތުކަން ދެނީ މިކަހަލަ ކަންކަމަށް؟ ހަމަ ބުނި ގޮތުން ހަމަ ކޮފީ ޓޭބަލްއެއްގަ ވަރަށް ގިނައިން ދެކެވޭ މަޝްވަރާތަކެކޭ މީ. ތިމަންނަމެން މިވެނި ކަމެކޭ ކުރަން ބޭނުންވަނީ، މިވެނި ކަމެކޭ ކުރަން ބޭނުން. ހަމަ މި ޔޫތް އެންގޭޖްމަންޓާ މިކަހަލަ ކޮމިއުނިޓީ ކަންކަން ކުރުން ކީއްވެތޯ އެހާ މުހިއްމުވަނީ؟ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު ވިސްނުންފުޅެއް އެއީ ޒުވާނުން ވަޒީފާ ނިންމާފަ ގޮސް ކަމެއް ނެތިފަ ތަންތާގަ ތިބުން ހުއްޓުމަކަށް ގެންނަ. އަޅުގަނޑުމެންނަށް އެ ކަން އަޑުއިވުނު ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ނިންމީ ކޮންމެސް ބަޔަކު ކަމެއް ކުރީމޭ ކަމެއް ކުރެވޭނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިއޮތީ ނިންމާފަ ހަމަ އެއް ކަމަކަށްފަހު އަނެއް ކަމެއް. އެހެން މިކަހަލަ މި އަހަރު ދުވަހަށް ބަހާލައިގެން އެބަހުރި ބައެއް ކަންތައްތައް ރާވާފަ މިހާރު ސޮރީ. އޭގެ ތެރޭ އެންމެ ފުރަތަމަ ކަންތައް މި ވާދެމުން. އޭގެ ސަބަބުން ވަރަށް ބައިވަރު ހަމަ ޔޫތު މި އެންގޭޖް ވަނީ. ކަމެއް ނެތިފަ ނުޖެހޭނެ ތިބޭކަށް. އެ އޮފީސް ނިންމާފަ ދެން ގޮއްސަ ހަމަ މިކަމުގަ ޕްރެކްޓިސް ކުރުމާ، މިކަން ރޭވުމާ، އެ ވަރަށް ރަނގަޅު ކަމެއްކަމަށް އަޅުގަނޑުމެން ދެކޭތީވެ. ދެން ރޮކްޒީ ހާއްސަކޮށް ރޮކްއަކީ ގާމު އެ ރީބްރޭންޑް ކޮށްފަ މިއިނީ ރޮކް. ދެން ޒީއަކީ ޒުވާނުން. އެހެން ރޮކްޒީ އަބަދުވެސް ކުރާނީ ޒުވާނުން އެންގޭޖް ވާ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވޭތޯ. ދެން ރޮކްޒީގެ އެއްވެސް މީހަކު ކުރިން ވާދަމާފަ ހުރިތޯ ނޫނީ އެކަހަލަ މުބާރާތެއްގަ ބައިވެރިވިތޯ؟ އަތޮޅު ތެރޭގަ އަދިވެސް އެއްބައި ފަހަރު މިހެން ބާއްވާ. ރޮކްޒީ އަސްލު އަޅުގަނޑު މިދެންނެވި ގާމުއަކީ މި ވާދެމުގެ ހަމަ ތާރީހު އޮތް ބައެއް. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަނެއް މުބާރާތުގަ ޖީޖީގެން ތިން ފަހަރު ވާދަކޮށް ތަށި މިވަނީ ހޯދާފަ. ޗެމްޕިއަން ޓީމް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މާޒީއެއް އޮތް ބައެއް، ތާރީހު ވެސް އޮތް ބައެއް. އެހެން މިވަރުގެ ކަމެއް ކުރަން އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ރަނގަޅު އެއްބަޔަކީ އަޅުގަނޑުމެން. ދެން މިހާ މި ބޮޑު ސްކޭލެއްގަ ބާއްވާއިރު ފާހަގަކޮށްލި ހަމަ ކުރިން ކޮޅުގަ ދެން ކޮންކޮން މި އަސްލު ގޮންޖެހުންތަކެއްތޯ ކުރިމަތިލާން ޖެހެނީ މި ކަހަލަ ކަމެއް ބާއްވާއިރު؟ ދެން އޭގަ ފަސޭހަވާނެ ގޮތެއްވެސް ކޮމިއުނިޓީއަށް އިނގެން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކޮން ކަމެއްތޯ އަސްލު މި ކަހަލަ އެއްޗިހި ގިނައިން ބާއްވަން ފަސޭހަކޮށްދޭން؟ އަޅުގަނޑު އަސްލު ގޮންޖެހުން ފާހަގަކުރީ އަޟްޙާ ޢީދަކީ މި ބުނާހެން މާލޭގެ އެއްވެސް ހަރަކާތެއް ނޯންނަ ދުވަސްތަކަށް ވާތީވެ ގިނަ ފަރާތްތަކުން މި ރާއްޖޭ ކޮންމެސް ރަށަކަށް ދާން މި ނިންމަނީ. މިތާ އެއްވެސް ކަމެއް ނޯވޭ. އެހެންވީމަ އެކަން ފުރަތަމަ ކަމަކަށް ނިންމަން އަޟްޙާ ޢީދަކީ އެންމެ އެކަށީގެންވާ ދުވަހެއް ނޫން. އެއީ ސަބަބަކީ ވަރަށް ބައިވަރު ޗުއްޓީއާ ޕްލޭންސްތަކާ އެއްޗިހި ރާވަން މި އޮންނަނީ އެކި ތަންތަނަށް ދާން. އެހެންވީމަ އެ ގޮންޖެހުން ވަރަށް ބޮޑަށް އައި. އެހެންވީމަ ކަންނޭނގެ ތަންކޮޅެއް ޓީމްތައް ލިބުމުގެ ދަތިތައް ހުރީ ފުރަތަމަ ކޮޅު. އެހެންނަމަވެސް މިހާރު ދެން މިކަން ވަރަށް ވައިގަ ހިފައިގެން ހަމަ ޓީމްތަކުން ގުޅާ މީގަ ބައިވެރިވާން ބޭނުމޭ، ވަރަށް މުހިއްމޭ، އަނެއް އިތުރު ފުރުސަތު ލިބޭނެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އިތުރަށް މި ހުޅުވާލީސް މި މަހުގެ ނިޔަލަށް ބައިވެރިވުމުގެ ފުރުސަތު. އެކަހަލަ ވަރަށް ބައިވަރު ގޮންޖެހުންތައް ހުރި. އަނެއްހެން ދެން އަލަށް ފަށައިގަންނާތީވެސް މި އުނދަގޫތަކެއް ހުރި. އެހެންނަމަވެސް މިހާރު ވަރަށް ފޯރި، ވަރަށް ޖޯޝާ ފޯރީގަ ހަމަ ގޭދޮށު ހުރިހާ ކުދިބޮޑު އެންމެން މިކަމުގަ އުޅޭ. ދެން އެންމެ ފަހު ސުވާލަކަށް ހަމަ ކޮށްލަން ބޭނުންވަނީ، ނިންމާލުމުގެ ގޮތުން އަސްލު ބެލުންތެރިންނަށް ބުނެލަން ބޭނުންވާ ނޫނީ އެޑްކޮށްލަން ބޭނުންވާ އެއްޗެއް އެބައިންތޯ؟ ނިންމާލުން ކުރިން ހަމަ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ ވީހާވެސް ގިނަ ޓީމުތައް މީގަ ބައިވެރިވާށޭ. ބައިވެރިވެގެން އަދި ހާއްސަކޮށް އަންހެން ޓީމެއް މި މުބާރާތުގަ ފެނިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދިވެސް ފުރުސަތު އެބައޮތް ހަމަ ބައިވެރިވާންވީ. ދެން ބައިވެރިވާން ކުރަން ޖެހޭ ކަމަކީ ރޮކްސީ ޕޭޖުގަ އިންނަ ލިންކެއް. ހަމަ ލިންކަށް ފިތާލީމަ ފޯމް ޕްލަސް އޭގެ ރޫލްސް އިންނާނެ ފެންނަން. އެ ސަބްމިޓް ކޮށްލީމަ ނިމުނީ. ވަރަށް ފަސޭހައިން އިންނާނެ އެކަން ކުރެވޭ ގޮތަށް. އިންސްޓަގްރާމުން ވެސް ހަމަ މިކަން ކުރެވޭނެ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން ކުރިން މި ދެންނެވި ހުރިހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވާލަން. މިހާ މި ވަރުގެ ބޮޑު ކަމެއް ކްލަބަކަށް އެކަންޏެއް ނުކުރެވޭނެ. ހަމަ މި ހުރިހާ ފަރާތެއްގެ އެހީތެރިކަމާ އެއްކޮށް މިކަން މި ކުރިއަށް ދަނީ. ދެން އޭގެ އިތުރުން ހަމަ އައިސް ޓީވީއަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު އަމިއްލަ ނަމުގަ ކްލަބްގެ ނަމުގަ ހަމަ ދަންނަވާނެ. ހަމަ އަޅުގަނޑުވެސް ހަމަ ފިޝާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޝޯއަށް އަރާލާފަ ހަމަ މި ވާހަކަ ދައްކާލީތީ. ދެން ވަރަށް ކައިރިވެފަ މީނީ. އަޅުގަނޑުވެސް އިރާދަކުރެއްވިއްޔާ ބަލަން ދާނަން ހަމަ. މި އަނެއްކާ އަޅުގަނޑު ބޭނުންވަނީ ލައިވްކޮށްވެސް ބަލާލަން އެއްދުވަހު ގޭގަ މަޑުކޮށްލަން. އޭރު ކުޑައިރު އަޅުގަނޑުވެސް ބެލިއިރު އެ އިންނަ ހަމަ ފޯރިގަދަކަން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ފެންނާނެ ކަންނޭނގެ. ދެން ހަމަ ބެލުންތެރިން ވެސް އަޅުގަނޑުވެސް ހަމަ ބުނެލާނީ އެންމެން ވެސް މި ވާދެވުމުގެ މި މުބާރާތް ބަލާލަން ދިޔުން ވަރަށް ތަފާތު އިވެންޓަކަށް ވެގެންދާނެ ކަންނޭނގެ. ހާއްސަކޮށް އަޅުގަނޑުމެން ޖެނެރޭޝަން ކުދިން ރަނގަޅުވާނެ ކަންނޭނގެ ގޮސްލާ ބަލާލަން. އަދި އަލަށް ކަންނޭނގެ މިކަހަލަ އެއްޗެއް މި ފެންނާނީ މި އިން ޕާސަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފިޝާމެން. މިހާރު މިއޮތީ ޝޯ ނިންމާލާ ގަޑި ޖެހިފަ. ދެން އަންނަ ހަފްތާގެ ވެސް އެކްސްޓްރާ ޓައިމްގެ އާ އެޕިސޯޑަކާއެކު އިތުރު ލޯކަލް ސްޕޯޓްސްގެ ވާހަކަތަކާއެކީ އަޅުގަނޑު ހަމަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާރު ހުރިހާ ބެލުންތެރިންނާ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.